여기에 좀 단조로우니까 코러스를 넣어. 이 더블링이라고도 하고 이 화음을 쌓는 거예요. 이 정확히 얘기하면 음정으로 넣는다. 그러면 이렇게 들을 수가 있을 거예요. 예. Falling, I fall in. 저희들이 반주가 너무 크게 들어갈 수 있으니까 일단 들어볼까요? Falling, I fall in love. 쌓아졌죠? Falling, I fall in love. 여기에 이제 이렇게 들어볼까요? Falling, I fall in love. 좋죠? 자, 얘는 이번에는 3도 아래로 쌓는 거야. 그럼 어떻게 해? Fall 원래 멜로디야? Fall in Fall 이렇게 하니까 3도 아래로 Fall So far may 해서 Fall in 이렇게 부르는 거야. 그러면 Fall in I fall in Fall in I fall in love with you yeah. 그 다음 But somehow, somehow feel long. Somehow도 들어가면 좋을 것 같아. 그러면 love with you, yeah. But somehow, But somehow, 그죠? 그래서 됐고, 만약에 5도 아래로 쌓으면 어떨까 한번 들어보죠. 얘는 여기에 넣고 5도 아래로 여기다 넣어보는가. 일단지. 끄고 Fall so far my red of falling 이렇게 되겠죠? Falling Falling 됐고 Somehow는 Somehow Some 똑같으니까 So far my red of 그러면 Somehow 되겠죠? Love with you yeah But somehow But somehow, some. 자, 그러면 3도랑 같이 들어요. 5도랑 같이. But somehow, some. 오, 좋네요. But somehow, some. 얘는 falling, I. 이렇게 이렇게 썼습니다. 없으면. Falling, I fall in love with you. 있으면. Falling, I fall. 조금 줄이면. Falling, I fall in love with you. Yeah, but somehow, somehow feel lonely. Somehow 한 번만 하는 거가 앞이랑 똑같으니까 여긴 두 번 하겠어. 그러면. But somehow, somehow feel. Somehow, somehow. 이걸 그대로 복사를 하는 것도 방법이에요. 그러면 somehow, somehow. But somehow, somehow feel. 여기구나. But somehow, somehow feel lonely. 좋죠. 근데 앞에서는 나는 한 번만 나왔으면 좋겠어. 아니지. 앞에서는 한 번만 나왔으면 좋겠어. 이렇게. But somehow, somehow feel. 여기서 얘를 조금 키울까요? But somehow, somehow feel lonely. 왜 같이 있는데 외로운 느낌이 들까? 내가 모자라서 아니 안 맞았어. 여기서도 모자라서 안 맞았어에 주고 싶어. 그러면 선생님 어디를 넣는 게 좋고 어디 안 넣는 게 좋은가요? 많이 해보면 돼요. Feel lonely. 왜 같이 있는? 여기가 아니라. 내가 모자라서. 여기죠? 모자라서 일단 같은 음으로 해보죠. 외로운 느낌이 들까? 내가 모자라서 아니면 안 맞았어. 그래도 나는 내가 모자라서 아니면 안 맞았어. 그래도 나는 네가 좋아. 같은 음으로 하는 것도 좀 좋은 거 같아. 내가 모자라서 아니면 안 맞았어. 그래도 나는 네가 좋아. 좋아도 하면 좋을 것 같아. 음악을 평소에 많이 들었으면 이게 여기다 이렇게 하면 좋겠다 이런 느낌이 올 거예요. 근데 수업으로 가이드 해주는 걸 원한다면 이야기하세요. 모자라서 아니만 맞았어. 그래도 나는 네가 좋아. 그래도 나는 네가 좋아. Fall in love. 자, 그래서 여기만 들어보죠 한번.
있을까 내가 모자라서 아니면 맞았어 그래도 나는 네가 좋아 없으면 내가 모자라서 아니면 맞았어 그래도 나는 네가 좋아 fall in love 있으면 내가 모자라서 아니면 맞았어 그래도 나는 네가 좋아 fall in love 이렇게 됩니다 그리고 뒷부분 들어보죠 그래도 나는 네가 좋아 fall in love 혼자라도 혼자라도니까 이거는 혼자 하게끔 내버려 두는 게 좋을 것 같아요 자 처음부터 들어보죠 Falling, I fall in love with you, yeah. But somehow, somehow feel lonely. 왜 같이 있는데 외로운 느낌이 들까? 내가 모자라서 아니면 맞았어. 그래도 나는 네가 좋아. Fall in love, 혼자라도. 이렇게 됩니다. 자, 그러면 여기서 또 다른 거 할 수 있는 게 뭐 있을까? 한번 해보죠. 아이디어를 떠올려 보는 거예요. 한번 떠올려 보세요. 들으면서 Falling, I fall in love with you, yeah. But somehow, somehow feel lonely. 왜 같이 있는데 외로운 느낌이 저는 떠올랐습니다. 뭐 할 거냐면 Falling, I fall in love. 두 번째 somehow가 falling처럼 반대 반복이 되잖아요. 여기서 이렇게 들려요. 볼게요. Love with you, yeah. But somehow, somehow. 좀 복잡하게 들리죠? 또 다르게도 한번 넣어볼까요? 이렇게. Love with you, yeah. But somehow, somehow feel lonely. 그러면 But somehow, somehow feel lonely. 이거를 패닝을 이렇게 줘. 지금 이 스테레오 효과가 잘 안 들릴 거예요. But somehow, somehow feel lonely. 와우. But somehow, somehow feel lonely. 없으면 But somehow, somehow feel lonely. 단순하죠. 자, 이렇게 되고 또 But somehow, somehow feel lonely. 왜 같이 있는데 외로운 느낌이 들까? 내가 모자라서 아니면 맞았어. 그래도 나는 네가 좋아. 모자라서 뭔가 좀 안타까운 느낌이 들잖아. 그래서 저는 이렇게 해보겠습니다. 외로운 느낌이 들까? 내가 모자라서 아니면 맞았어. 그래. 내가 모자라서 아니면 맞았어. 그가 모자라서 아니면 맞았. 아니랑 너무 저 똑같이 가니까 살짝만 앞으로 밀어보죠. 재밌네요. 이게 더 좋을 것 같아. 그럼 그거를 옆에다가 같이 나와도 좋으니까 일단 들어보고 지울지 결정. 외로운 느낌이 들까? 내가 모자라서 아니면 맞았어. 내가 모자라서 아니면 맞았어. 얘를 내가 모자라서 아니면 맞았어 그래도 나 좋아요 내가 모자라서 아니면 맞았어 그래도 나는 네가 좋아 좋아는 진짜 정말 좋아야 되니까 여럿이서 우와 막 이런 느낌처럼 좋아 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 해도 되고 너무 우울할 것 같으면 좋아 5도로 내려가야 되고 모자라서 아니면 맞았어 그래도 나는 네가 좋아 fall 그래도 나는 네가 좋아 fall in 소리가 조금 작아서 아쉬운데 어차피 더 더블링을 더 할 거야 좋아 모자라서 아니면 맞았어 그래도 나는 네가 좋아 fall in 그래도 나는 네가 좋아 fall in 너무 분이 안 좋네. 느낌이 모자라서 아니면 맞았어. 그래도 나는 네가 좋아. Fall in love. 그래도 나는 네가 좋아. Fall in love도 나 소리가 너무 커요. 그러면 전체 볼륨을 줄이면 앞에 것들도 영향을 받으니까 그래도 나는 네가 좋아. Fall 너무 줄였다. 그래도 나는 네가 좋아. Fall in love도 좋아. 그래도 나는 네가 좋아. Fall 하나 더 쳐. 좋아. 좋아 모자라서 아니면 맞았어 그래도 나는 네가 좋아 fall in love
그래도 나는 네가 좋아. Fall in. 좀 줄여. 자, 얘가 이걸로 이렇게 앨범을 낼 건 아니에요. 그래서 지금 다른 소리들도 다 포함이 되는 거고 여기에. 앨범을 낼 건 아니고 그냥 수업용으로 이렇게 만드는 겁니다. 근데 결국 이거를 깔끔하게 녹음만 하면 노래도 더 정교하게 녹음만 하면 앨범이 되는 거예요. 그대로 앨범을 만드는 방법입니다, 이게. 그래도 나는 네가 좋아. Fall in. 그래도 나는 네가 좋아. Fall. 소리 볼륨이 조금씩 들쭉날쭉 해가지고 이것만 다듬기만 하면 충분히 좋습니다. 좋아. 자, 처음부터 들어보죠. Fall in, I fall in love with you, yeah. But somehow, somehow feel lonely. 왜 같이 있는데 외로운 느낌이 들까? 내가 모자라서 아니면 맞았어. 그래도 나는 네가 좋아. Fall in love, 혼자라도. 주사를 넣을게, 미소 짓게. 더 이상 아프지만 나와 함께. 없는 버전으로도 한번 비교해 보죠. Fall in, I fall in love with you, yeah. But somehow, somehow feel lonely. 왜 같이 있는데 외로운 느낌이 들까? 내가 모자라서 아니면 맞았어. 그래도 나는 네가 좋아. Fall in love, 혼자라도. 조금 재미가 없죠. 그래서 이제 다시 들어보면서 정리를 해볼게요. 제가 어떻게 했는지 본인도 한번 이런 테크닉들을 반영 해보세요. 본인 곡에. Fall in, fall in, fall, fall, so far my red o fall in. 그래서 5도 아래. 거의 완전 5도일 가능성이 높아요. 5도 아래로 위로 쌓아도 돼요. 그다음 위로 쌓는 거라고 생각하고 한번. 아니다 일단 넘어가죠. 그 다음에 3도 아래로 쌓은 거. Fall in, fall in, fall in. 원래 멜로디가 이거고 얘가 fall in 이거고 3도 아래로 쌓았다. 그러면 결국 뭐예요 이게? 트라이어드 3화음으로 쌓은 거랑 똑같은 거예요. 그 다음 여기서는 요거만 들어보면 중간중간 넣어준 거예요. 그냥 somehow를 그래서 그냥 메아리라고 쳐도 됩니다. 메아리 에코라고도 영어로는. 그 다음 모자라서 아니면 맞 이건 뭐예요? 모자라서 아니면 맞았어. 안타까움. 뭔가 감탄사 맞나요? 효과음 넣었어요. 그다음 얘는 모자라서 아니면 맞아 그냥 그대로 여기도 모자라서 이건데 아니면 맞았어 그대로 했어요. 이걸 뭐라고 하느냐? 유니즌이라고도 해요. 유니즌 같은 높이 같은 음으로 하는 거예요. 한 옥타브 위도 아니고 아래도 아니고 같은 높이 같은 유니즌. 가 모자라서 아니면 맞았어. 그래도 나는 네가 좋아. Fall in love. 얘는 위로도 쌓았었죠. 그래도 나는 네가 좋아. Fall in love. 혼자라도 주사를 넣을게. 미소 짓게. 더 이상 아프지만 나와 함께. 커튼을 칠게. 알마니 자켓. 너와 먹고 싶은 달달 밤 향기. Another buffet. I wanna go straight. Let's make love. Now we wanna go play. Let's make love. Now we wanna go play.